옆 사람의 코골이가 갑자기 멈춘다면 절대 그냥 두지 마세요. 당장 깨워야 합니다. 이건 단순한 정적이 아니라 뇌와 심장의 산소 공급이 끊기는 수면 무호흡증의 위험한 신호입니다. 산소 부족이 반복되면 야간 돌연사의 원인이 됩니다. 본인은 모르지만 가족은 확인할 수 있습니다. 코를 골다가 컥 소리와 함께 숨을 멈췄다가 몰아쉬는지 보세요. 낮에 늘 피곤하다면 이미 위험 단계입니다. 당장 개선하려면 옆으로 누워 자는 습관을 들이고 증상이 심하면 양압기 치료를 꼭 고려하세요. 침묵의 살인자, 수면 무호흡. 사랑하는 가족의 잠소리에 오늘 밤 귀를 기울여 보세요.